డిస్కో రికార్డింగ్ కంపెనీ వారు సమర్పించు ఎర్కల్ నాంచారి ఒక్కొక్కట కరీంనగర్ గడ్డ జానపదుల బిడ్డ జాతీయ అంతర్జాతీయ ఒక్కొక్కతకులు మిద్దే రాములు సహాయకులు కంబల ఐలయ్య ఒక్కరి వెంకటి ఒక్కరి ఓదేలు నిర్వహణ కనూరే యాదగిరిరావు పర్యవేక్షణ కనూరే అనిల్ కుమార్ సునీల్ కుమార్ రెండో భాగము ప్రారంభం. అట మంచి ఎల మంచకు కొడుకు వీణా ఆగో మనసు వాడి నా కొడుకు కళ్యాణం చెయ్యాలి అని భర్తను పిలిచి ఏమంటున్నది ఎలమంచ దేవి. అయ్యయ్యో వనాద అయ్యయ్యో వనాద అయ్యయ్యో వనాద శివగల్ల వనాద చెప్పుదా వినవి శివనందు కల్లగాదు నా మాట కొల్లాపూరి తోడేమి లేక లేక మనకేమి ఒక్క కొడుకు ఉన్నాడు నాదా ప్రాణి ఎదురు లేక లేక ఒక్క కొడుకు మనకి కొడుకు పేరు సోడప్ప నేను ఇక్కడ దగ్గర ఉండగా ఏది ఒక్క ఉండి ఒక పిల్లలు తీసుకొచ్చి కొల్లలు దాదుకోవడానికి ఇచ్చిన మా పిల్లని తెచ్చేమి మన ఒక్క కొడుకేమి ప్రేమతోని పెళ్ళేమి పెళ్ళన్నా చెప్తాము నేను పోయి నేనయ్యో లేక లేక ఒక్క కొడుకు ఎప్పుడు ఉన్నాడో నేను ఇక్కడ దగ్గర ఉండగా ఏది ఒక ఏది ఒక ఏది ఒకటి పిల్లని తీసుకొచ్చి అది ఎర్రగొల్ల ఇల్లు దాదుకునడానికి ఇచ్చిన ఆ పిల్లని తీసుకొత్తనయ్యా ఎలమ కోటయ్య బిడ్డ గడియన ఆర పిల్లను తీసుకొచ్చి ఎల్లగొల్ల మల్లమ్మకు నేను ఇచ్చిన అక్కడ పిల్ల పెరిగింది ఇక్కడ మన కొడుకు పెరిగిండు ఇద్దరికి కళ్యాణం చేస్తానంటుంది ఎలమంచదేవి. మొగడు అనేకమైన గలానికి వచ్చి బామ అటువంటి ఎలవల్ల పిల్లను మన కొడుక్కిత్తవా రాజతి మండలం భగవాన్ ఏమనుకున్నావు భగవాన్ కూలం భగవాన్ కలి కూలం భగవాన్ మా పిల్ల కూలం భగవాన్ ఎలుమా కూలం భగవాన్ ఆ బలకైతే భగవాన్ పెళ్ళి చేస్తావు భగవాన్ పిల్లకు తెచ్చి మన కులాన ఎరకల కులం లోపల కొడుక్కిచ్చి లగ్గం చేస్తావా ఎవరన్న ఇంటే నవ్విపోయి ఉంటారమ్మా ఓబామా అయ్య నవ్విపోయి ఉంటారమ్మా ఓబామా వద్దు వద్దు ఓబామా ఓబామా మన కొడుకే పుట్టిండు మన కొడుకు దగ్గ పిల్లలేద నాలుగు రాజ్యాలు నవకండ పురుషులు ఎల్ల దేశాలు కొల్ల రాజ్యాలు కోడలు నేను తెస్తావో బామా కోడలు నేను తెస్తావో బామా మంచి మన కొడుకు సుక్కల్ల సంద మామ కన్న మత్తున్నది కానీ మన కొడుకు మత్తలేదు నాలుగు రాజ్యాలు తిరుగుతా నవకండ పురుతులు తిరుగుతా ఎక్కడన్న పిల్లలు తెచ్చి మన కులం పిల్లలు మనకు చెయ్యాలి లోకులు నవ్విపోతారు ఆ పిల్ల ఎలుమోళ్ళ పిల్ల మనం ఎరకలోళ్ళము వాళ్లకు మనకు పొత్తు కుదరదు అంటుండు ఆ యొక్క ఎరకలి వాడు ఎరకలి వాడల కల్ల ఎల మంచదేవికి అగో గుండెలు గుబేలు అన్నయ్య కార్యాలు జల్లు అన్నయ్య ఇంతగానం ప్రేమతోడు దాదుకున్న పిల్ల ఆ పిల్ల ఉన్న కాడ లక్ష్మి తాండవించుతున్నది బంగారు వాసనత్తున్నది ముత్యాల వాన గుర్తున్నది పౌడాల వాన గుర్తున్నది ఏ విధంగానన్నా ఆ పిల్లని మన ఇంటి కోడలు కావాలి అని అదిరికిచ్చి బుదిరికిచ్చి అల్ల నేర్పులు నేర్పి రాయటువంటి భర్తను లక్కోలు చేసిన ఆ యొక్క మొగడు మారయ్యను అనేకమైన విధంగా బాంచను నీ కాలు మొక్కుతా ఓ అయ్యా ఆ పిల్లని తప్పకుండా ఎత్తనంటుంది మంచిదేవి. సరే మంచిది బామా నీ ఇష్టం ఎట్టుంటదో అట్ల చెయ్యమన్నాడు ఆ ఎల మంచిదేవి బుట్టిని ఎత్తిల పెట్టుకున్నది బుట్ల వరాలు ముత్యాలు పోచుకొని గొల్లొల్ల వాడకు ఎట్ల వస్తున్నది రామ కోదండ రామ కోదండ రామ రామ కోదండ రామ కోదండ రామ
గొల్ల గూడ వచ్చేటల్ల కల్లా కమ్మల గుడిచలేదు మరి ఎక్కడున్నది నేను తోబ తప్పిదినా నేను దారి తప్పిదినా అని గొల్లల వాడలు తిరుగుతున్నది ఎలా మంచి దేవి గొల్లల వాడలు తిరిగేటల్ల కల్లా గొల్లొల్లందరూ ఏకమైరి ఓ ఎరుకల నాంచారి ఇప్పటికి నువ్వు 12 ఏళ్ల కింద మా పట్నం వచ్చినవు ఇయ్యల్ల ఎందు కోరకత్తివాని ఎరుకలు ఎలా మంచిని అడిగటల్ల ఓ గొల్లొల్ల అన్నలాల గొల్లొల్ల అక్కలాల అలనాడు నాకు పాలు లేకుండా దయ పెట్టువాని గొల్ల మల్లమ్మకు నా బిడ్డనిచ్చిన గొల్ల మల్లమ్మ ఇల్లు ఎక్కడున్నదో చెప్పు అంటుంది ఎలా మంచి దేవి చెప్పు అంటల కల్ల గొల్లొల్లందరికి మంటే నాటి కాలం లోపల గొల్ల మల్లమ్మ ఏమి లేన్నాడు అందరూ నా ఒళ్ళు అన్నది అన్ని తీర్ల శ్రీమంతం వచ్చినాక ఎవరిని అంతలేదు దానికి కండ్ల కావురమ్మదానమత్తి వచ్చింది కొబ్బరికాయ కండ్లచ్చినట్టు నడి నెత్తిల కండ్లచ్చినాయి దానికి కావురమంచాలని గొల్లొల్లంత ఏకమై ఓ నాంచారి ఓ నాంచారి ఎవరనుకున్నావు దాని మేడలు పెద్దంగా ఉన్నాయి గిక్కనే ఉన్నది రమ్మని ఎర్రగొల్లంత ఏకమై ఎరుకల దాన్ని తోలుకొని గొల్ల మల్లమ్మరో ఇంటికి వస్తున్నారు అయ్యో ఏమమ్మ మల్లమ్మ మల్లమ్మ రావు కన్న బిడ్డ మల్లమ్మ ఎరుకాలి ఎలా మంచి వెళ్తున్నదో మల్లమ్మో గొల్ల మల్లమ్మ ఎరకాలి గొల్ల మల్లమ్మ అనటల్ల కల్లా ఎటు 12 ఆవిడ ధనిచ్చినట్టు వినత్తున్నది బంగారు తొట్ట కట్టుకొని గొల్ల మల్లమ్మ ఎడంతస్తుల మేడ మీన ఊగుతున్నది ఎరకల నీరో కన్నుల చూసేనా గుండెలు గుబెల్లు రా గుబెల్లు అన్నాయి గొల్ల మల్లమ్మకు గుండెలు గుబెల్లు అని కార్యాలు జల్మాని అలనాడు అయిన ఎరకెళ్ళి మల్లచ్చే నా బిడ్డను కొండ పోతుందేమో నా బిడ్డ ఉన్న కాడ లక్ష్మి తాండవించుతున్నది నాకేం తక్కువ లేదు ఏదన్నా ఉపాయం చేసి దాన్ని ఎల్లగొట్టాలనుకోని ఇది మళ్ళ కచ్చేరి దిగుకుంటా గొల్ల మల్లమ్మరో మల్లమ్మ వస్తున్నది గొల్ల మల్లమ్మరో మల్లమ్మ వస్తున్నది గొల్ల మల్లమ్మ దిగి వచ్చి కల్ల కల్ల ఎరకల నాంచారి బుట్టిరెత్తులు పెట్టుకో నా ఎల మంచి ఏమంటున్నదయ్యా ఓ రామ రామ నాకన్న బిడ్డాను మల్లవ్వ మల్లవ్వ మల్లవ్వ
నాడు నా బిడ్డను ఒక బతి బాలు వచ్చి బాగురంగా దాని ఉడుకు బాలు వచ్చి ఉక్కు రంగా దాని మాగల పాలు వచ్చి చాదు అని నీకు ఇచ్చినా నీకల్ని ఇచ్చినాను మల్లవ్వ నీకల్ వారాలు మల్లవ్వ నీకు ఇస్తానన్న కాదు మల్లవ్వ అలనాడు నా బిడ్డను తీసుకొచ్చి నీకు సాధు అని ఇయ్యలేదా నా బిడ్డను నాకు సోక్ సోరాకు ముఖం తీరాకు మా మంచికనే మాట్లాడుతున్నా వెనకట గట్లకే ఒకరు వచ్చిండ్రట తిన్నావే మల్లక్క అంటే తీరు కూడా అయిపోయిందే తీపి తిర్రుకూడు కౌసు కన్న తల్లి అన్నట్టు ఏదో అదో ఇదో బుక్కర్ తిన్నగానే అరసోడు మెతుకులు అన్నం పడతలేదు మానడు సోడు బియ్యం పెట్టుకుంటే మారు మెతుకు మిగలలేదే అన్నట్టు అలనాడు గడియనార పిల్లనిచ్చిన నా బిడ్డ నాకు ఇయ్యి అని అంటున్నవారు ఉన్నది చిన్నదానో చిన్నదానా మరి నువ్వెట్లా వచ్చే చిన్నదానో చిన్నదానా ఇక నీ బిడ్డ ఎక్కడా చిన్నదానో చిన్నదానా నా నాడువైన బిడ్డ చిన్నదానో చిన్నదానా నీకు నేడెక్కడున్నదే చిన్నదానో చిన్నదానా నాడువైన బిడ్డ నేడెక్కడికి వచ్చే ఇయ్యలు నా బిడ్డ అనస్తున్న 9 నెలలు మోసినవా 10 నెలలు దాగినవా నీకెట్లా దొరికిందో నాకట్లనే దొరికింది నీ తూమెడు వరాలల్లా ఇరుస వరాలల్లా నాకు వరాలు అంటే నీకు పిల్లని అని అంటుంది ఆ గొల్ల మల్లమ్మ ఇంత మాట వలకు కొద్ది వేసి వేసుకుని ఇంత మాట వలకు ఉండగనివి ఆ యొక్క గుండెలు గుబ్బిలమని కార్యాలు చల్లవని ఒక ఎరకలి ఒక ఊడంగనివి ఆ సాని ఏమంటమన్నది ఒక వాడకట్ట వానలు అందరి విలిచి రామ రామ కోదండ రామ కోదండ గొల్లందరూ కుప్పేసింది ఎలా మంచి కుప్పేసినట్లకెల్లా గొల్లోళ్ళక వారికే మంటున్నది అగో ఈ పిల్ల తింటుంది దీనికి అనేకమైన మేడలైన మిద్దలైన బంగారమైన బతుకైంది దీ పిల్లను ఆదానికి ఇరకల్లానికి ఏ చెయ్యాలి అని గొల్లొల్లంతా నిజమే తుమిడు వరాలిత్తను సాతనన్నవు ఆ పిల్ల దాని బిడ్డనే ఆ పిల్లను దానికి ఇవ్వంటున్నారు గొల్లోళ్ళంతో అనటల్లకల్లా మాట కట్టుబడ్డది ఇక అయితే నాయన బాగికింతే ఉన్నది నా తుమేడు వరాలు నాకు ఉన్నది ఎరకలి ఎల మంచి ఏం చేసింది ఇయర నా బిడ్డని ఇయర్ అన్నావు నీకు తగ్గట్టు చేయకపోతే నేను ఎరకల ఎల మంచిని కాదంటున్నది తుమిడు వరాలంటే కుంచెం తెచ్చి 9 గుంచాలు 8 గుంచాలు వరాలు ఇస్తుంది అనుకున్నది గొల్ల మల్లమ్మ ఆ ఇక మాత్రం ఆ ఎరకల ఎల మంచి గొడ్డలు తీసుకొచ్చింది గొడ్డలు తూము కింద వారేసి అదొక కామ తీసేసింది తూము తీసుకొని వచ్చి ఆ గొడ్డలు తుము లోపల వరాలు పోతున్నదయ్యా ఓలో గొడ్డలు తుము లోపల వరాలు పోసిగా తుమిడు వరాలు ఉండది లవలవ లవలవ మొత్తుకుంటుంది గొల్ల మల్లమ్మ తుమిడంటే 8 గుంచాల వరాలు కాదా ఒక గొడ్డలు తుము లోపల పోయబడితే అనిటల్లకల్లా గొల్లందరికి మంటున్నది అదే తూము అదే లెక్క నీట ఉంటే తీసుకోలేకుంటే లేదంటున్నారు ఆ గొల్ల వాళ్ళు నాదే పొరపాటు అయిందనుకోని ఆ గొడ్డలు తూ లోపల వరాలు తీసుకున్నది కన్నబిడ్డను చేతులు పెట్టుకుంటే కలకల కలకల కంట తల పెట్టింది అగో కన్న బొమ్మల కన్నా సాధన బొమ్మలు ఎక్కువ ఉంటాయి ఏ కులంలో ఉడితేంది ఏ కులంలో పెరుగుతేంది అగో పెంచిన చేతులు పెరట్ల పోతున్నాయి అంటున్నదమ్మో వల్లమ్మ కలకల కలకల కంట తడ పెట్టుకుంటా అడవిళ్ళని ఎప్పుడైతే చేతులు పెట్టాను ఎరుకలు ఎలా మంచా అడవిళ్ళని కోలుకొని పుట్టి నెత్తిన పెట్టుకొని అదో అల్ల ఎరుకల గూడెం పోతున్నది అబైరి బిడ్డ ఓలే బైలెల్ల మంచి వాడల్లు ఎల్లినాది వాడల్లు ఎల్లినాది మెడల్లు ఎల్లినాది ఆడల్లు ఎల్లినాది అలల్ల
ఎరకాలి గూడమేమో ఎరకాలి గూడమేమో ఎలా మంచి పోతదమ్మా ఎరకాలి గూడమేమో ఎలా మంచి భర్త ఉండే ఎలా మంచి భర్త ఉండే మొగాడు మారయ్యా ఎలా మంచి భర్త ఉండే బలాను కళ్ళ దూచే బలాను కళ్ళ దూచే గిరిగ గిరిగ వట్టే బలాను కళ్ళ దూచే ఎవరి కన్న బిడ్డనమ్మా ఈ బాలో అయ్యో ఎంత ముద్దుకున్నదమ్మా ఈ బాలో ఇక మొగడు సోడప్ప చూడే నారాయణో సోడప్ప చూడే నారాయణ అయ్యవాడు కళ్ళ చూచినాడే రామరామ అయ్య పిల్ల ఎంత ముద్దుకుండే నారాయణో నా మామ కళ్ళ చూచినాడే లోకులాలా నా పిల్ల ఎట్లా ఉన్నదయ్యా ఓ దేవుడు అటువంటి మామ మారయ్య చూచిండు చేసుకునే మొగడు సోడప్ప చూసి గిరగిర తిరిగి ధరిపైన అడ్డం పడ్డరు పిల్లప్పుడు చేడు పొద్దోల మెరిగేడు దియోల పుణ్యమ ఎన్నీల పూసిన తంగడి 26 అష్టరేఖలు 36 చంద్ర రేఖలు అదొక్కడి కాలు పెడితే కుంకుమ రాలుతుంది 20 కాలు పెడితే పసుపు బొడ్ల మాణిక్యం చేతుల జంపి అయిన ఇంజామర బొడ్ల చింతామణి మాట్లాడతారు రవరత్నాలు కెంపులు మాణిక్యాలు వజ్రాలు వైడూర్యములు గోవేదములు రాలుతుంది రంభా ఊర్వశి మేన కత్తిలోత్తమ కన్న చక్కదనం ఉన్నది అటువంటి బాలను చూసి సంబరపడుతుంది ఎరకలు గూడెం అంతా కొడుకు చూడప్ప కోడలు వేరు పెట్టాలే మరి మన గూడానికి వచ్చినప్పుడు ఆ పిల్లకు పుట్టంగ పురుడు లేదు పెరగంగ పెళ్లి లేదు అగో తల్లెవలో తండ్రెవలో సాధినోళ్ళెవలో చేసుకున్నటోళ్ళెవలో ఆ పిల్ల పుట్టి నాకు గడియ మంచిది కాదు కాని పిల్ల అడుగు పెట్టిన కాడ బంగారు వాన గుర్తున్నది ఈ ఎరకల గూడెం లోపల లగ్గము కాక ముందే మన ఒక్క పేరు పెడదామని పెడుతున్నారయ్యా ఓ రామ రామ నరులు మెచ్చే పేరయ్యో ఎరకలి కులము లోపల అగో ఎరకలి నాంచారని పేరు పెడుతున్నారమ్మా అమ్మో నాడుచుంది ఎరకలి నాంచారని పేరెప్పుడు పెట్టిరు నా ఎరకలల్లా గూడెం లోపల కులన్నంత విలిసి అటువంటి ఎరకలి ఎలా మంచి సామాన్యురాలు కాదు తెలివి కల్లది ఎరకల గూడెం నుంచి ఎక్కడెక్కడ ఎరకలి గూడాలున్నాయో అక్కడక్కడొల్లు రావాలి నా ఇంటి లోపల చెయ్యి గడిగిపోమారే కులంగాని కులం పిల్లలు నేను చేసుకుంటున్నా ఎంత కులం పెద్దదైనా గాని వాళ్ళదేరే కులం మనదేరే కులం అగో పెద్దలందరూ ఒప్పుకుంటే ప్రేమతోటి పెళ్లి చేస్తా అని ఊర ఉత్తరాలు రాసింది పల్లె పల్లెకు పత్రాలు రాసి అగో 12 ఆమెట ఎరకలి గూడెం ఉన్నా అగో 10 లచ్చ తట్టి ఉత్తరం రాసింది ఎరకలి ఎల మంచా నా ఎరకలి గూడెం అంత కదిలత్తున్నరమ్మో కొత్తంగ లగ్గమట కులంగాని పిల్లనట పిల్లెట్లా ఉన్నదో పిల్లగాడెట్లా ఉన్నదో అనుకోని ఎరకలొల్లంతా రామావో రామ రామ రామావో రామ రామ దేవావో మానుభావో రామావో రామ రామ ఎంతమంది ఉన్నారు ఉత్తరాన మందేమో ఉరికి వత్త ఉన్నారు దక్షణాన మందేమో దయతోటి వస్తారు తూర్పు ఎరకలి వాళ్ళు ముందుగానే వచ్చింది పనిమటి ఎరకలి వాళ్ళు పరుగులు తీసి రయ్యో రామ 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 కోటి వేల ఎరకాలు ఎరకలి వాళ్ళే వచ్చి గూడెం లోపల నిండిని తినే టోళ్ళు తింటున్నారు పోయే టోళ్ళు పోతున్నారు అచ్చటోళ్ళు వస్తున్నారు సక్కని ఎరకల నాంచారి పేరు పెద్దది ఉన్నది దాపు తండ్రిది ఉన్నది ముఖము చూడబోతే లక్ష్మి కాల ఉంది అబ్బా కోడలంటే ఆనందంగా ఉన్నది ఎరకాలోళ్ళు అంతా సంబరపడుతున్నారే రామ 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 ఎరకలి నాంచారమ్మా బాలను కండా చూసి పిల్లగాన్ని చూసి ఈ అల్లా ఈ పొద్దు ఇంత మందిలో పాల బ్రాహ్మణ పిలిపియాలే పంచంగా చూసి పిల్లకు పిల్లగానికి వరుగులు చూపియాలే ఆనందంగా మనము కళ్యాణం చెయ్యాలే రామవ రామ రామ
అటువంటి ఎరకలి వాళ్ళు సంబరపడ్డారు, సంతోషపడ్డారు. అగో బ్రాహ్మణ వినిపించి పంచంగం చూపించారు. పంచంగం చూపించడల్ కల్లా ఎరకలి సోడప్పకు, అగో ఎరకలి నాంచారికి అందమైనటువంటి లగ్గాలు దగ్గర వచ్చినాయి. ఓ లోకులాలా నిమ్మలు కొట్టిండ్రు, నీడలు వడ్డిండ్రు, పచ్చలు కొట్టిండ్రు, పందిరేసిండ్రు, ఆకాశం అంతా అరుగులు, భూజవరంత గద్దెలేసి అటువంటి ఎరుకలు గూడెం లోపల అగో పచ్చని పందిరులు నిచ్చని తోరణాలు పిల్లకు పిలగానికి పన్నీరుతో స్నానం చేయించి పట్టుబట్టలు పిల్లకు గడుతున్నారు. పట్టుతోతులు పిలగానికి గడుతున్నారు. ఎప్పుడైతే పిల్ల ఆకిట్లను అడుగు పెట్టను, ఇంటి లోపల మక్కల కుండలన్నీ వరాల ముత్యాలైతున్నాయి. ఇంటి లోపల పాత గడక ఉంటే అది బంగారం ఎండైతున్నది. ఏడ చూసినా బంగారమే, ఏడవ చూసినా ముచ్చాలే. అటువంటి పిల్ల అడుగు పెట్టిన కాడ అన్నానికి ఏమి కొదవలేదు, బట్టకేమి కొదవలేదు. ఆ ఎరుకలి గూడెం లోపల అందమైనటువంటి బంగారు పోలు పోతున్నారయ్యా. ఓ లోకులారా, బంధు పసుపు ఫారాన్ని పెట్టిండ్రు. అగో శుక్కుడు కంకుణాలు సిరుదోరుణాలు, అగో మావిడాకు కంకుణాలు మరుదోరుణాలు, అందమైనటువంటి బాషింగాలు తయారు చేసి తల్లి మావిడి కింద తలవాలు కలుపుతున్నారు, పిల్ల మావిడి కింద కంకణాలు కడుతున్నారు. అందమైనటువంటి పిల్ల పిల్లగాన్ని, పెళ్లి పిల్లగాన్ని ఎప్పుడు చేసినో సాగలోని విరిసి నా సక్కని పోలెత్త ఓపిస్తున్నారయ్యా ఎరకలోళ్ళు. ముత్యాల పోలు మనేడు ముత్యాల మలిగింద పోలు, ఓ నారమయ్య మలిగింద పోలు, ఓ నారమయ్య మటేడు ముత్యాల అల్లింద పోలు, ఓ నారమయ్య అల్లింద పోలు, ఓ నారమయ్య నా కుంచేడు ముత్యాల కుదిరింద పోలు, ఓ నారమయ్య కుదిరింద పోలు, ఓ నారమయ్య నా పోలు మీద ఆర గజ్జల్ల కాని, ఓ నారమయ్య భోజల్ల కాని, ఓ నారమయ్య నా పోలు మీద ఆర గజ్జల్ల కాని, ఓ నారమయ్య ముజాల కాని, ఓ నారమయ్య నా మీరు పూర్తి కలబట్టి పోలు చుట్టిండే, ఓ నారమయ్య పోలు చుట్టిండే, ఓ నారమయ్య ఓరి అందమామ సందమామ ఐదేని గాగే, ఓ నారమయ్య ఐదేని గాగే, ఓ నారమయ్య ఓరి అందదో ఒక సుక్క పట్టి అధికారిక బుడ్డే, ఓ నారమయ్య అధికారిక బుడ్డే, ఓ నారమయ్య నాయనా కుల పెద్దలంతా ఏకమయ్యి అటువంటి సోడప్పకు ఎరకల్ నాంచారికి రంగరంగ వైభోగంగ లగ్గం చేసిరయ్యా. ఓ పెద్దలారా, లగ్గమైన వాళ్ళ అందరూ అన్నాలు తిన్నారు ఆనందంగా. ఎక్కడోళ్ళు అక్కడ వెళ్ళి పైన అవి నోడు సోడప్పకు పదేళ్ల బొబ్బది పట్టి, అత్త ఎల మంచికి పదేళ్ల బొబ్బది పట్టి, మామ మారయ్యకు పదేళ్ల బొబ్బది పట్టి, ఆడివిల్ల ఎరుకలను అంచారి అత్తను ఏమంటున్నది అయ్యా. ఓ లోకులారా, అత్తమ్మ కన్న తల్లి ఉన్నవమ్మ, అత్తమ్మ నాకు తల్లి ఉన్నవమ్మ, నాకు పుట్టంగ పురుడన్నలేదే అత్తమ్మ, నాకు ఊపిరిగంగా పెళ్లి లేదే అత్తమ్మ, ఇక తల్లివైన నువ్వు కాదే అత్తమ్మో, అత్తవైన నీవే అమ్మ అత్తమ్మో, ఇక పాదమూల చెయ్యి పెట్టే ఆ కోడలు, అయ్య మామ బేటికి వచ్చినాది రామరామో, బేటికి వచ్చినాది రామాల, ఇక మామ కళ్ళదండమానే ఎల మంచికి, మామ కళ్ళదండమానే ఎల మంచిగా, ఇక మామ కళ్ళదండమానే నారాయణో, మామ కళ్ళదండమానే మరి బేటికి వచ్చినాది నాంచారి, ఇక భర్త ఒక్క కాలను ఇక నాంచారి మక్కరా, ఓరి అడుగు తీసి నాయనో అడుగు పెడతా ఉంటారా, ఇక పూలాది వర్షమే ఇక ముత్యాల వానరా, ఇక వాన కొట్టా
ఎడం తత్తుల మేడలు నా మేడలు అల్లా కట్టను నా ఎరకలి నంచారికి ఏడు వరాలరా ఇక సొమ్ములు చేపిద్దది ఇక బట్టలన్నాగెత్తదు ఇక కోడలు మూనురా ఇక నాకు కాదు అంటది ఇక నాకు బిడ్డ ఉన్నవే ఇక దయగల్లా బిడ్డవో ఇక సేవగల్లా బిడ్డవో ఇక బిడ్డ పోలే అత్తరో నా బిడ్డోల చూడబట్టరమా రామ తమాల కాళ్ళు మొక్కి తల్లైన మీర తండ్రైన మీర అత్తైన మీర మామైన మీరే అని అత్త మామ పాదాలు పట్టుకున్నది భర్తకు పాదాలు పట్టుకున్నది కులానికి దండం అన్నది అటువంటి గుణవంతురాలు కోడలుంటే ఏ జన్మ లోపల ఏ పుణ్యం చేసుకున్నవో ఎలా మంచి నీకు బంగారం అటువంటి కోడలు దొరికిందని సంబరపడుతున్నారు సంతోషపడుతున్నారు ఆ పిల్లకు లగ్నమై వారం ఎప్పుడు వెళ్ళలేదు ఆగో ఇంటి లోపల వరాల ముచ్చారు కండబడుతున్నాయి అయ్యా ఓ లోకులారా చూడప్ప చూసే నా భార్య ఆ యొక్క కుండ పట్టుకొని మంచిళ్ళకు పోతే అగో దూరం ఉన్న బాయి ఎప్పుడెత్తుకత్తది నా భార్యకు తగ్గట్టు ఇంటికాడ బాయి తోడతా అనుకోని మొగడు చూడప్ప ఒక గడ్డపార నడకొచ్చి అగో ఇద్దరాలు మొగలు ఇంటి ముంగట బాయి పెట్టడల్లకు నడువున వంటి బాయి తెగలే ఆ బాయి లోపల బందరు బిందారో బిందరు ఉన్నాయే బందరు బిందారో బిందరు ఉన్నాయే ఎర్రని గుడ్డ ఎత్తని గోప ఈ ఆమెంటి పందని కూడా పిండి వడ కొరికేనాడు అప్పప్పరా నాదు భార్య ఆది లక్ష్మి లక్ష్మీ నా ఇంటికి వచ్చిన అడుగు పెట్టిన గడియ లోపల బంగారు బిందెలు కన్నావడ కన్నా తల్లి ఎల మంచికి కన్నా తల్లి మారయ్యకు కాళ్ళకైతే దండం పెట్టి నాయనార నాయనారో రామ రామ రావు రావు నాయనారో రామ రామ బాయంట మొదలు పెడితే రామ రామ బంగారు బిందెలేమో రామ రామ బంగారు బిందెలేమో రామ రామ నా కళ్ళ కళ్ళ వాడే రామ రామ నా కళ్ళ కళ్ళ వాడే రామ రామ మనకేవి తక్కువ ఉంది రామ రామ సాలంటాడేమో రామ రామ సాలంటాడేమో రామ రామ నాయన నా భార్య ఆది లక్ష్మి నా భార్య అడుగు పెట్టంగానే మన ఇంట్లో బంగారు బిందెలు దొరికినాయి అనుకోని సంబరపడుతుండ్రు సంతోషపడుతున్నారు ఆగో తల్లి బిడ్డల వరకు అత్తమ్మ కూడి ఉంటుండ్రు వాళ్ళ కథ అక్కడ నడుతున్నది కొన్ని రోజులు ఎప్పుడు ఆయన మరి ఎలా మంచి ఏమంటున్నదయ్యా ఓ రోజులా ఎంత శ్రీమంతం ఉన్నా ఎంత బంగారం ఉన్నా ఎంత ఎండి ఉన్నా కుల విద్య మరవద్దన్నారు పెద్దలు నా పుట్టి మూలకు పడ్డది ఓ బిడ్డ ఎలనాగదేవిని నేను నా రూపు నీ రూపు ఒక్కటే అనుకో బిడ్డ ఆ ఎలనాడు కన్న తల్లిని అది చేసింది ఎరుక ఎల మంచ ఎక్కడ పోయినవో ఎలనాగదేవి నువ్వు నాకు బిడ్డనిచ్చినవు గాని నాకు బంగారం అయింది అని మధ్యలో బలదలుచుకొని అగో నా కొడుకు ఉంటాడు బిడ్డ అగో నీ మామ ఉంటాడు బిడ్డ ఇంటికాడ అన్నం వండుకుంటా నువ్వు ఉండు నేను బుట్టినెత్తలు పెట్టుకొని ఎరకడగా పోతానంటుంది ఆ యొక్క ఎల మంచ కోడలు ఏమన్నది నాంచారు ఏమంటుంది అత్తమ్మ నువ్వు పెద్ద మనిషి అయితే అగో నీకేమి బాధ నేనే పోతా అజరికలు పాటేందో నాకు చెప్పు అనటల్ల కల్లా అత్త ఏమన్నది లగ్నమాయి ఒక్క ఏడాది కాలేదు రెండేళ్లు కాలేదు ఇప్పుడే అత్త ఇంటికాడే ఉండి కోడలు ఎరక చెప్పదోలుతుంది అని నలుగురు నన్ను ఏమంటారో నాకేం పెద్ద మనిషినా నేను తప్పక ఎరక చెప్పుతా ఇంటికాడ ఉండు అని బుట్టి చేత పడుతున్నది ఎలవంచదేవి అటువంటి భూదేవిని మొక్కింది బుట్టి చేత పట్టింది ఆ దేవిని మొక్కింది మరి చేత పట్టింది ఆగో తల్లిదండ్రిని తలిసి సలవీర పెడుతున్నది ఆ బుట్టినేమో బుట్టినెత్తిన పెట్టుకోని ఎలా మంచ ఎరుకోయమ్మ ఎరక ఎరుకోయమ్మ ఎరక ఎరుకు ఎరక అనుకుంటా వాడవాడల పొంటి నా ఎరక ఎట్లా చెప్పుకుంటే పోతున్నదో
నాయన కోడలు నాంచారు ఇదే పిల్లి పుట్టిన ఎత్తులు పెట్టుకొని ఎరకలి ఎల మంచా నా ఎట్ల పోతున్నదమ్మా ఓలో పులాలా నెత్తిమిన పుట్టున్నదో సంబోసైదో ఓ నెత్తిమిన పుట్టున్నదే సంబోసైదో నాకు నెలవంచ కొప్పున్నదే సంబోసైదో ఒరి నెలవంచ కొప్పున్నదో సంబోసైదో ఇక బుట్టక వల్లున్నయే సంబోసైదో ఒరి ఎంటకర కుక్కున్నదో సంబోసైదో ఆ ముచ్చాని కరకన్నదే సంబోసైదో ఒరి మూడే నురుగులు సంబోసైదో అయ్యో పౌడాని కరకన్నదో సంబోసైదో ఒరి పదే నురుగులు సంబోసైదో ఎరుకుల వరి చిన్నది మంచి ఎరుకైతే తల చెప్పు సున్నది ఓరి ఎరుకుల వరి చిన్నది మంచి ఎరుకైతే తల చెప్పుతున్నది
నువ్వు చిన్న పిల్ల తల్లి ఉన్నావు, నా బిడ్డ బుక్కలు అండుకుంటా నీ భర్తను చూసుకొని, మామను చూసుకొని, కొడుకు కత్తూరుని చూసుకో, నీ బిడ్డ పాపమ్మను చూసుకో, నేను గుట్టినెత్తులు పెట్టుకొని మళ్ళా ఎరకకు పోతానంటుంది ఇలా మంచి దేవి. ఒరే నాత్త ఎడ మంచి ఓత్తరా, అది అమ్మవారు నాచారి రామ రామ, అది అతాపల్ల తిరిగినది రామ రామ, ఒరే దండాలు పెట్టినది రామ రామ, ఎన్నో రోజుల సుందిని వెనక చెప్పుతున్నావు, చిన్ననాడు సుంది ప్రేమతోని వెతుతున్నావు, ఎండిగా గిన్నెల్లో ఎన్నారు వచ్చి పౌడి గిన్నెల పాలారు వచ్చి పెంచినవు అత్తాయి వల్లటి రోజున నాకు ఒక్క కోరిక కలిగే అత్త మామ సేవ చేసుకోవడానికి కోడలు బాధ్యత గాని అత్త నువ్వు వెనక చెప్పబోతే నేను ఇంటి కాడ అంతా పురములుండవాని, అది పరుకూట ధర్మమాయే నా అత్తరా, అగో నేను ఎరక చెప్పుతానే మాత్రం, ఇక నన్ను సాగ దూరరాదే మాత్రం, అది సక్కాని నాంచారి రామ రామ, అత్తో అత్త అది ఇంత మాట వరకు ఆది నాంచారి రామ, బుద్ధులు ఎవరో ఎవరు చెప్పిరియా, నీకు జ్ఞానం ఎవరో ఎవరు చెప్పిరియా, నువ్వు పశువుల తల్లి నీ పాలెత్తావు, బుట్టినెత్తిలా నువ్వెట్ల పెడతావు, అద్దతు కొడాలా అది బుద్ధి కాదేమో, ఇక పశువుల తల్లి వల్ల ఉన్నావు, నా బిడ్డ నా బిడ్డ నా కట్టం చూసి నా బిడ్డ నేను పోతానంటున్నావు గాని నా బిడ్డ మాగమ ఎండలు మరి కొడదైతావు, నమ్మ ఎండలు దండి కొడతావు గాది ఎండలు ఉక్కు పొడి రాదు, మీద ఎండ కొడుతుంది కింద ధరణి కాల్తుంది, కడుపుల కన్నం ఉన్నది నొట్టగులు ఇల్లుండయ్య ఎరక చెప్పుకుంటావో తోగలు కాకుంటే ఒకరు విస్తారు, పిలిచేటప్పుడు మనకు నాలుగు పైసలు వస్తున్నాయి అని ఎన్ని బాధలన్నా భరించుకుంటే ఎరక చెప్పేది ఉంటది, వాక్కు మంచిదైనట్టయితే ఐదు కొత్తలు మనకు దొరుకుతాయి, వద్దు వద్దు కన్న బిడ్డ నాచారే, అది నుంచి కాదు బిడ్డో నా బిడ్డో, నువ్వు తల్లి లేని పిల్లవమ్మ నాచారి, నువ్వు తండ్రి లేని పిల్లవమ్మ నా కోడలో, ఇక పారాయి పిల్లలల్లా నేను తెచ్చిన, ఇక బాధలన్నా అంటరేమో లోకులంతా, నా బిడ్డ నా బిడ్డ నీకు తండ్రి ఎవరో తెరవదు, నా బిడ్డ నీకు తల్లి ఎవరో తెరవదు, నా బిడ్డ పరాయి పిల్లలు తెచ్చుకొని నేను సాదుకున్నా, నిన్ను ఎరకల పుట్టి ఎత్తి ఆడల పంట దింపితే అబ్బదని కడుపు పండ వాలి పోరు, అది బిడ్డ అయినట్టే గట్టదోలున పచ్చి బాలంతంటారు, లోకులు కాకులు ఎన్నో తీర్ల కొడతారు, నా బిడ్డ మనకేమి తక్కువలేదు, నా బిడ్డ నీ బంధు మంచిన, నా బిడ్డ నీ దోతి గులాము, నా బిడ్డ నువ్వు పుట్టి పెట్టద్దు, నా బిడ్డ వద్దు వద్దు కన్న బిడ్డ నా బిడ్డో, ఎరక చెప్పవో వద్దే నా గారి, నా బిడ్డ బిడ్డ వైన నువ్వే, అగు బిడ్డవైన నువ్వే, కోడలు వైన నువ్వే బిడ్డ, అగో లోకమే అనుకుంటారు తన బిడ్డ అయినట్టు ఇదంగా ఎరక చెప్పదోరునా, నా పిల్ల పచ్చి బాలంత కాదా, అటువంటి కన్న బిడ్డ అయినట్టు ఇది దోలకపోవు, కోడలు దాయపడికే కోసి రంపాని పెడుతుందా, మంది మాటలతో బతుకుటానికి నాకు తరము కాదు, నువ్వు ఇంటి కాడ ఉండు నేనే పోతానంటుంది ఎలా మంచిదే, అటువంటి ఒక ఎలా మంచి ఏనాడు ఇంత మాట వరకు నాచారి ఏమన్నది, ఓత్తాని కాదు ఒక్కని బంద మంచను నీ జోదుకున్నావు నీ కన్నెక్కువ నాకే ఉన్నారు, అగో ఏనాడు ఒక్క అత్తని ఎరక చెప్పించి కోడలైనా అంతా పురములుంటే నలుగురు నవ్వుతారు, అగో ఎంత పాపకారి నాచారి చూసిన అత్త ముసలి తాను వచ్చి ముసలైన రోగాలు కూడు పెట్టిన ఇరుముద్దు గర్భజులు అని ఎందరో పేరు పెడతారు, అత్త నలుగురు ఒప్పులో పరమత్వం నిందమయ్య రాదు బంధమయ్యచ్చు, ఈనాడు నా మాట కాదు
కాదనకు నీకు నేను బిడ్డననుకో, నాకు నువ్వు తల్లి అనుకుంటా. నా పైన ప్రేమ ఉంటే, నా పైన దయ ఉంటే, నీవు నన్ను కన్న బిడ్డోల భావించుకున్నట్టయితే, నీకు నేను కోడలనైతే, నాకు నువ్వు అత్తవైతే, నాకన్న బిడ్డ పాపవకు కడపెండ పాలిచ్చి నా కొడుకు కత్తూరుకు బుక్కడను పెట్టి నా కొడుకు నా బిడ్డకు దీవించిన అత్తి పెట్టి నేను ఇప్పుడే ఎరక ఎప్పత్తనే ఓ అత్తయ్యల మంచా. పొమ్మన్న పోతా నువ్వు పోగున్న పోతా అద్దన్న పోతా అలిమైన పోత బలిమైన పోత అన్నది అనటల్ల కల్లం అత్తయ్యల మంచికి గుండెలకు వేలు అన్నాయి, కార్యాలు జల్లు అన్నాయి. నేను చిన్ననాడు చిన్న పెద్దనాడు పెద్ద పెరిగింది నా కోడలు ఇయ్యల్లా కాకుండా రేపు నాకు ఊరు దూరం అవుతుంది, కాడు దగ్గర అవుతుంది. ఒకవేళ నేను ఆ తత్తగా తచ్చిపోతే నా ఎరకల గూడెం లోపల ఎరక చెప్పే ఆడిదే ఉండబోదు. ఒక నాకు తప్ప ఎవరికి రాదు, నా కోడలే దయతోటి అంటున్నది. నాలో ఉన్న ఎంత ఎరుకనో నా కోడలికి బోధ పోతానంటుంది ఎరకలు ఎల మంచి. అటువంటి ఓ కోడలా, ఇలా మంగళారం మంచి దినం ఉన్నది, నువ్వు తగల దిగ పారతానం చేసి నా దగ్గర కూకుంటూ సిరిచాప వేసుకోవాలి, నీకు ఎరక బోధంటుంది ఆయత్తగారు. కోడలా తలదిగ భారతానం చేసి రూపాయలు బొట్టు పెట్టుకొని నా దగ్గర కూర్చుండు, అగో చిర్ల కోల కట్టె చేత బట్టి ఎరక నీకు నేర్పుతానమ్మా నా ముద్ర కోడలా అని తెల్ల కల్లా కిలకిల నవ్వింది ఆ యొక్క కోడలు. కిలకిల నవ్వి తగలది పారతానం చేసి మండొల్లబడి చిరమడలు మోయగట్టి అగో అత్త దగ్గరకు వచ్చి అత్త పాదం మొక్కింది, మామ పాదం మొక్కింది, మొగని పాదం మొక్కింది. అగో రేణి కజల్లమ్మ గద్దె కాడికి పోయింది, పదెల్ల పబ్బది పట్టింది, ఐదెల్ల హారతి పెట్టి కొత్తగా నేను ఎరక నేర్చుకుంటున్న మా కులం లోపల ఓ కోటి వేల దేవతలాల నాకు దీవించి ఇయ్యాలి. అగో అన్ని దేవతలకు మొక్కుతున్నా, ఆదిలోన శంకర నీకు దండం పెడుతున్నా, పదమూస కూర్చున్నట్టు పదం నాకు రావాలి, నలమూస కూర్చున్నట్టు నాది నాకు రావాలి అని అత్త చేతుల కోడ చేత పట్టింది ఈ కోడలు. అత్త ఏమంటే ఎరక చెప్పుతున్నది కోడలా, ఎరక నేను చెప్పదే బిడ్డ జయ రామ రామ, అయ్యో ఎరక నువ్వు నేరు బిడ్డో జయ వీర వీర, అయ్యో ఎరక నువ్వు నేరు బిడ్డో జయ వీర వీర, ఎండి కోల చేత పట్టవే జయ వీర వీర, పవిడి పట్టం చేత పట్టవే జయ వీర వీర, ఓరి ఎరుకున్న వారికి బిడ్డో జయ వీర వీర, ఎరక సత్యమున్నదే బిడ్డో జయ వీర వీర, నా ఎరక లేని వారికి బిడ్డో జయ వీర వీర, ఇళ్ళ ఏమ ఎరక తెలువది బిడ్డో జయ వీర వీర, చెలు ఉన్నది ఉన్నట్టు చెప్పనా జయ వీర వీర, నా లేనిది ఉన్నట్టు చెప్పరో జయ వీర వీర, నా కోడలంత నేర్త ఉన్నదో జయ వీర వీర, ఏ కోడలంత నేర్త ఉన్నదో జయ వీర వీర, అత్త దగ్గర ఎరుకంత నేర్చుకోని అత్తనొక్క మాట ఏమన్నది, ఓ అత్త ఇల మంచి అలనాడు నువ్వెత్తుకున్న బుట్టి నా మాలిన బుట్టి, నా మొగడు చూడప్ప చూడప్ప అల్లవాడనో జయ వీర వీర, నా శోజాల బుట్టి అదో జయ వీర వీర, ఇక నా మోగాడల్లు అత్తో జయ వీర వీర, అయ్య నాకు మోచ్చం ఉంటదే అత్తో జయ వీర వీర, నా భర్త చూడప్ప అగో చూడప్ప సోద్యాల బుట్టల్లారే, ఆ బుట్టినెత్తెల పెట్టుకొని నేను పోతానంటుంది ఎరకల నాంచారి. నా బిడ్డ నా బిడ్డ నువ్వనంగా నాకేం తక్కువ అనుకోని కొడుకు చూడప్పని పిలిచే నా కొడక నీ భార్య ఎరకల బుట్టి అల్లు అంటుంది, నువ్వు కూడా తడిపెడి తడిపెడి తానం చేసి ఎల్లవ తల్లికి మొక్కి అగో బుట్టి మొదలు పెట్టి అల్లు అంటున్నది ఆ తల్లి నాయన. చూడప్ప కిలికల నవ్వే చూడప్పరో ఎడికల్ల పోతాడు, చూడప్పరో ఎడికల్ల పోతాడు, ఇక్కడికి దగ్గర ఉన్నది అడవి వాళ్ళు రా, చూడప్ప పట్టినాడు రా అడవి బట్టలు రా, చూడప్ప పట్టినాడు రా ఈ తాబరి గంటరా, ఇసుకొని తిట్ట ఉన్నాడు నీళ్ళ నానబెట్టరా, సక్కనక్క చూడప్పరా కాలికింద నెయ్యి పెట్టి కత్తి చేత పట్టినాడు రా, పరిగంత తీరుతున్నాడు బంగారు పరిగేలో తయ్యారు చేసినాడు రా, ఈ కాయిక సందురా ఇరవై ముత్యాలు బుట్టికల్ల పెడతా ఉన్నాడు, బద్దా బద్దా సందున బంగారు తీగేలు పగుడాలు గుచ్చుతున్నాడు, సోద్యాల బుట్టిరా చూడప్ప కలినాడు రా, ఆ బుట్టి చూస్తుంటారా బంగారు బుట్టోలేరా తల
తెల్ల మెత్త ఉన్నది, గుట్టికి ఐదు బొట్లు నాంచారు పెడత ఉన్నది, పసుపు బొట్లు పడక పది బొట్లు పెడత ఉన్నది, పాలకాయ దత్త ఉన్నది, గుట్టు చుట్టూ నింపినాదిరా, గుట్టి కాడగొట్టినాదిరా, గుజ్జిల్లం పోగాలేరా, గుట్టు మల్ల చేసినాదిరా, పచ్చి బండారిరా, పైన కూడా తల్లినాదిరా, యాపగ్రిల్లాలు చేతుల పెట్టారు, యాపగ్రిల్లాలు చేతుల పెట్టారా, ఎక్కడున్న వేసుడికి చిన్న బిడ్డ వేసువనెల్లి, మాధవే గౌతులు కోడలు వే గంభీర బాని వే గౌలారి బిడ్డ వే గణ సారి ఎల్లి వే మాధులారి బిడ్డ వే మౌలారి ఎల్లి వే, ఏ పుట్టలుండవో ఏ గుట్టలుండవో నా యొక్క భక్తి మెచ్చి గుట్టిల్ల పొగదాగి కొబ్బరికాయలు తిని గుట్టిలోనే ఉండరాదే ఓ రేణుకా, నా గుట్టిలోనే ఉండరాదే ఓ రేణుకో, నా నాంచారి చదవట్టే నారాయణ, చెల్పప్పు కొండల్లా ఎల్లవరో, గబ్బల తోడి కట్టిన ఘనమైన మైసమాహుల పట్నంలో ఎరకల నాంచారి ఆర్చికీగ పెట్టి పెడ బొబ్బ పెట్టి ఎప్పుడు పిలిచను, నా కొప్పు కొండల్లకి వెళ్ళి రేణుక ఎల్లమ్మ ఊరికి అత్తున్నదో, రేణుక ఎల్లమ్మ అమ్మా బయలెల్లి నాదో నాయన, తల్లి బయలెల్లి నాదో నాయన, బొట్టు ఒక చేతుల బోన ఒక చేతుల, ఈరబోల ఒక చేత ఇరబో ఒక చేతుల, గౌపిల్ల ఒక చేత కటబో ఒక చేతుల, అమ్మా బయలుదేరినారో నాయన, తల్లి బయలుదేరినారో నాయన, ఏ పరిగెత్తివో చేత బాణం ఒక చేతుల, ఏ పరిగెత్తివో చేత బాణం ఒక చేతుల, పరిగెత్తి ఒక చేత బాణం ఒక చేతుల, సురగత్తి ఒక చేత సూరం ఒక చేతుల, ఈరకొల ఒక చేత ఈరం ఒక చేతుల, అమ్మా బయలుదేరినారో నాయన, తల్లి బయలుదేరినారో నాయన, ఒక్కోసి తప్పాత ఒక్క జీవ సత్తా, ఒక్కేసి తప్పాత ఒక్క జీవ సత్తా, నా రెండేసి తప్పులట రెండు శివ సత్తా, రెండేసి తప్పులట రెండు శివ సత్తులట, అమ్మవారు ఎల్లమ్మ ఆచిక పెట్టినది పెడబొబ్బ పెట్టినది, ఎరకాలి పుట్టిలోన అమ్మవారు ఎల్లమ్మ అందవైపుకున్నది, సిరిగడ్డ మీదానేమో చిన్న వైపుకున్నది, మరిగడ్డ మీదానేమో మర్చిపోయికున్నది, పుట్టిలో ఎల్లమ్మరా ఎల్లమ్మకు సున్నది, నాంచారి కండ దుజరా జాలిగుండె దండమన్నది, అత్తకళ్ళ దండమన్నది, మామకళ్ళ దండమన్నది, నాదే గుదేవి దండమన్నది, ఏ నాదే గుదేవో దండమన్నది, ఇప్పుడు మీరు వింటున్న ఒగ్గు కథ ఇరకల్ నాంచారి ఒగ్గు కథ రెండవ భాగము సమాప్తము. ప్రధాన కథకులు మిద్దె రాములు, సహాయకులు ఇరకల్ పోచయ్య, నిర్వహణ గనూరే యాదగిరిరావు. మా రాబో ఒగ్గు కథలు భక్త ప్రహ్లాద ఒగ్గు కథ, భక్త మార్కండేయ ఒగ్గు కథ, సతీ తులసి ఒగ్గు కథ, సతీ సక్కుబాయి ఒగ్గు కథ, సతీ అనసూయ ఒగ్గు కథ. కథకులు కరీంనగర్ గడ్డ, జానపదుల బిడ్డ, మిద్దె రాములు.